지금 대구로 길려갔네. 대구 줄줄 지어가지고. 대구하고. 자, 이 차례 봐서. 이거 한 야, 여보. 이거 뒤로 가. 같이 그냥 가. 네. 네. 근데 이 철거까지 다니라고. 저 바다면 이제 그 안가 볼게요. 어디? 네, 어디? 와. 간장도 뭐, 여기서 뭐, 이사 간 사람이, 이사 간 사람이, 다행이다, 그냥. 전화 못 들어보니까. 못 나오네.